พ้อแล้วเอฟซี พ้อแล้วครับ นี่ล่ะสิ่งที่บ่าวหมูตามหา มายามใดเห็นแต่ฮอยเขาเอาเอฟซี เต็มๆ บ่บัดนี้ นี่ล่ะครับ ปวกฟานครับ หมู่บ่แม่นน้อยๆ เอฟซี หมู่ใหญ่เลยครับผม นี่ มันสิเสร็จคนไต้ซุมื้อแท้ บ่าวหมูกับสาวน้อยเข้ามายามมื้อแลงครับ อย่าเหยียบเด้อ ฟังผุ้นเด้อ นี่ๆๆ ไล่เบิ่งนี่ นี่ ออกมานี่ นี่ครับ เอิ้นสาวน้อยมาแล้วเอฟซี เอิ้นมาแล้ว ขึ้นเต็มโพนครับนั่น ในโพน นี่ นี่ ทีเด็ดเอฟซีเอ้ย นี่ครับ เหมาะกับทางย่างเลย เห็นบ่ครับ เอ้ย เอามา คักบ่ เอา นี่ เอา เขาคือได้คักได้แน่แท้ บ่าวหมูสงสัยมาโดนแล้วครับ ดอนนี่ ป่านี่ ออกอีหลี เฮ้ย จักดอกบุนี่เอฟซีเอ้ย สาวน้อยกองไว้ก่อน เบิ่ง กองจุ่มกุ่มให้เอฟซีเขาเบิ่ง เห็นบ่ ข้อยบอกเจ้าแล้ว หาของหมู่นี้ต้องใจเย็น ใจฮ้อนบ่ได้ดอก นี่ล่ะเวลามันออก เออ เอาก่อนพวกไต้เอฟซี มายามใดก็เสียเปรียบพวกไต้ โอ้ย ทับดอกเห็ด เจ้าสับเลยติ เจ้าแนมบ่เห็นเลยติ ใส่ การหนักแล้วล่ะ สับไปแล้วนี่ พี้ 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 นี่ ขามัน ทีเด็ดคักเอฟซีเอ้ย เอา บ่าวหมูกับสาวน้อยมายามใดก็เห็นแต่เขาได้ครับ เห็นแต่ขี้เก่าเขา มื้อนี้สาวน้อยห้าวครับ ว่าอยากออกมาเลาะ บ่าวหมูจัดให้ครับ สมใจเลย เอ้ย ขางามเอฟซี ทีเด็ดเลยครับ เดี๋ยวเด้อ งาม เดี๋ยว ข่อยพลิกไล่นี่ เดี๋ยวเอฟซี ข้ามมาพี้ครับ มาถ่ายคลิปพี้ ออกทั่วอีหลีเอฟซี บ่แม่นออกน้อยๆ ครับ ออกเป็นกลุ่มเป็นก้อน ง่ายงามไม่ออกกัน เอ้ย พี้เอฟซีเบิ่ง เอ้ย เรียงเป็นตับครับ ขอโทษเด้อเอฟซีเด้อ กล้องอาจสิมีติงมีหยังแหน่ครับ ข้าแต่แนมเห็ดอยู่ลางเทื่อก็ได้ เบิ่งนี่เห็ดกับสาวน้อย ลืมเบิ่งหน้ากล้องให้เอฟซีเบิ่ง อู้ย ยุงแหม เกาะบ่าวหมูสับหลาดอยู่ พี้ๆ เอาพี้ครับ ดอกใหญ่ครับ ซุมนี้ครับเอฟซี โอ้ย ยุง โอ้ย แม่ยุง คันบ่าวหมูบ่พ้อกะสิเสร็จไอ้เซียนไต้เขาครับเอฟซี เซียนเขามาไต้ โอ้ ขางามเลยเอฟซี ขาอ้วน ขาใหญ่ครับ ทีเด็ดเลย เบิ่งเด้อ เบิ่งดีๆ เด้อ เต็มโพนเลยเอฟซี บ่ได้เว้าเล่นครับ เต็มโพนปวก โอ้ ตกไปข้างล่างสาวน้อย โอ้ ปวกกัดข่อย มันเน่า เน่าสัง เอฟซี เป็นผื่นครับ ขูดงัดเลย ขามันบ่ยาวปานใดดอก เดี๋ยวเช้าย่างหาหม่องอื่นมันสิค่ำ นี่เอฟซี หม่องใดบ่าวหมูสงสัย ออกอีหลีครับ มันมาเสียเปรียบคนไต่ บ่าวหมูเจ็บใจอยู่ เขาได้เป็นกะตาห้อยเอาว่าซั่น งัดงัดแท่งงัด สามดอกนี่เอฟซี งามครับ สี่ดอก ห้าดอก งามครับ โอ้ ทับขา ทับเห็ด ขาเจ้า เอ้ย เอฟซี เลยสะออนเด้ เอ้ย คักบ่ พอเต็มๆ บ่หมู่นี่ ทีเด็ดเลยเอฟซี เอ้ย กะตา นี่ นี่ เอ้ย ของแท้แน่นอนเอฟซีเอ้ย เบิ่งสาวหน่อยเก็บใส่กะตาครับ จ่มอยากกลับบ้านอย่างเดียวสาวหน่อย มาค่ำ เนาะ ออกจังซี่นี่เอง มันแม่นเซียนไต่บ่ได้คักได้แน่เอฟซีเอ้ย ทีเด็ดเลย จังบ่ งาม จังบ่ เหลือใจได้เขาหลาย เฮ้ย สะออนเด้บัดนี้ นี่แหละครับเอฟซี หาเห็ด คันเจอมันก็จังซี่แหละครับ เจอเห็ดเป็นหมู่ เห็ดปวกชนิดนี้ก็มักออกจังซี่นำครับ ออกเป็นหมู่ เฮ้ย 60 70 พุ้นบัดนี้ 50 60 ดอก เฮ้ย พุ้นแล้ว คันบ่ว่าหลายกว่านั้น 50 นี่ยืนวะ เกินละ เห็ดนี่ เห็ดเกิน 50 ดอก โอ้ย ยุ่งหายคัก อุ้ย สะออนเอฟซี เฮาเบิ่งในกะตาคักเบิ่ง เอ้ย นี่ เบิ่งสิถ่ายรูปเบิ่ง ถือสิ หันหน้ามา เอ้ย เอฟซี นี่ดอกหนึ่งมัน เบิ่ง เบิ่ง สองดอกมันเป็น นั่น สาม สี่ อุ้ย เนี่ยบ่เห็น เกือบแม่นตัวนี้ เกือบแม่นเหลือหรอ นั่น หลังเจ้าเสียม ใส่ โอ้ย เอฟซีเอ้ย มันเกิดติดดินครับ แม่นบ่เห็น กำลังขึ้นเอฟซี สมว่าเนี่ยเถาะ โอ้ย ดีสาวหน่อยแนมเห็น โอ้ย เบิ่งดีๆ มันกันนะ ว่าเบิ่งดีแล้วก็ยังอยู่เอฟซี มันเกิดอ้อมครับ เห็ดเขาเกิดอ้อม เพราะว่าไอ้ความกว้างของโพนปวกมันก็กว้างเอฟซี มันถืกฝนมันก็แปรลงอะนะ เฮ้ย เต็มตีน ถืกใจสาใจครับ เอา คลิปนี้เต็มๆ เลยเอฟซี เบิ่งกันเพลินๆ สุดยอดเลย นี่ขึ้นอยู่นี่เต็มโพนเลยครับนี่ เอา สาวหน่อยเจ้าตะแคงกะตาถ่ายรูปจักบึดเบิ่งกันนะเจ้า หันหน้าเห็ดออกมา เออ ทางนั้นละ นี่ละ หันทางนี้ละมา ถูกต้องแล้ว จังซี่ เอา เออ สูงๆ เออ นั่นละ นี่ครับ หมู่เดียวอีหลีเอฟซี บ่ได้เว้าเล่น เห็ดหมู่เดียวครับ เออ เอา เลาะเบิ่งจักหน่อยเบิ่ง ก่อนสิสรุปคลิปให้เอฟซี นี่ โพนปวกแถวนี้เบิ่งดีๆ ก่อนนี่ เขาว่าเขาเห็นฮอยมัน เห็นฮอยคนเอา ยังวะ เห็นฮอยเขาเจ้าเอาออกอีหลี เฮ้ย ออกคัก โพนนี่ก็สิออกเด้เอฟซี นี่ เห็ดบ่ทันได้ออกครับนี่ สิออกคือกัน จั่งใดก็ออก คันแปะๆ จั่งซี้ครับ โพนปวกละลายแล้วจั่งซี้ ออกแท้แน่นอนครับผม เอ้ย นี่ สะใจบ่าวหมูคัก เอ้ย ก็สิได้เลาะตัวครับ เห็ด เห็ดมันออกยามบ่าย ได้คักได้แน่ หมู่เดียว จ่อก่อ คักอีหลีเอฟซี บ่แม่นแต่หาแต่บ่าวหมูเด้เอฟซี เซียนเพิ่นก็หาครับ หลายหมู่หลายคน เพิ่นเข้าเวลานี่คือกัน ได้วะ ได้หมู่หนึ่งว่าหั่นนี่ โอ้ย แดงจึ่งเคิ่ง เออ เห็ดปวกแดง มายามใดก็พ้อแต่ฮอยเขาเอาพวกไต้ ก็เลยลองมาบ่ายๆ ค่ำๆ มันเป็นจั่งใดดอก พ้ออีหลี ได้อีหลี เอา เอฟซีครับ คลิปนี้ไผเบิ่งแล้วถืกอกถืกใจ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องลำนำอีสานเด้อ เอฟซีเด้อ เป็นกำลังอกกำลังใจให้บ่าวหมูสาวน้อยคือเก่าหั่นล่ะครับ สุดท้ายท้ายสุดขอกล่าวคำว่าสวัสดีครับผม